안녕하세요. 김 대표입니다. 자, 오늘 오전장 지금 대한조선이요. 이 고점을 96,400 원까지 지금 돌파하면서 이 7%가 넘는 이 상승을 보여줬다가 자, 지금 92,000원 구간에 안착해 있는데요. 자, 우선 지금 5일선을 보시면 움직임이 굉장히 예사롭지 않습니다. 이 단기 저점 이후에요. 자, 이때부터 지금 반등을 하면서 상승으로 본격 방향을 전환했죠. 그리고 지금 11선도 보시면 자, 아직은 완전하게 상승으로 전환했다고 보기는 어렵습니다. 자, 횡보하고 있다고 보시면 되는데 자, 그런데 지금 5일선이 지금 11선을 어떻게 하고 있어요? 단기적으로 이 돌파를 했습니다. 상향 돌파를 했어요. 그래서 지금 단기 이 골든 크로스 시그널이 나타나고 있다라는 건데 자, 이 말인즉슨 지금 매수 심리가 개선되고 있다라고 보시면 된단 말이에요. 그래서 오늘 지금 이 한미 정상회담이 성황리에 종료가 됐죠. 그래서 지금 정상회담에 대한 이 기대감이 이미 며칠 전부터 국내 이 조선주 전반에 긍정적으로 작용을 했었단 말이에요. 그래서 지금 대한조선도 이 수혜를 받은 대표적인 종목이었다라고 보시면 되는데 자, 그리고 지금 이번 한미 정상회담에서요. 양국 이 정상 간에 어떤 이야기가 오갔나요? 자, 마스가 프로젝트 관련한 이야기가 오고 갔죠. 그래서 지금 자, 우리나라 이재명 대통령이 먼저 지금 이 마스카 캠페인을 제안했단 말이에요. 그래서 지금 자, 조선 그리고 에너지, 자, 배터리 지금 이 주요 사업 분야에요. 대규모 투자를 약속을 했습니다. 자, 그래서 이 지금 이 마스카 프로젝트가 간접적이고 이 중장기적인 모멘텀으로 이 대한조선 주가에 앞으로 반영이 될 수 있다라는 건데요. 지금 대한조선이 이슈가 굉장히 많아졌습니다. 자, 그래서 현재 이 상황에서 어때요? 지금 신용 매수까지도 52,000주가 넘게 다시 한번 증가를 했습니다. 자, 그래서 오늘 이 대한조선 신용 매수 동향 공유 드리면서 우리가 앞으로 어떠한 이 대응 전략과 그리고 리스크 요인을 알고 있어야 되는지 오늘 정말 중요한 내용들 말씀드릴 테니까요. 자, 오늘 영상만큼은 끝까지 시청하셔서 자, 우리 구독자분들, 주주분들 자, 수익 극대화에 반드시 도움이 되셨으면 좋겠습니다. 자, 그리고 제 영상 좋아요 한 번씩 눌러주시면 한 분이라도 더 제 영상을 보실 수 있다고 하니까요. 영상 시작 전에 좋아요 한 번씩 눌러주시면 감사하겠습니다. 자, 그리고 아직 구독자가 아니시라면 자, 구독 함께 누르셔서 앞으로 저와 같이 이 수익 퀀텀 점프 동참하시기 바랍니다. 아시겠죠? 자, 그래서 신용 매수 좀 동향을 보면 자, 보세요. 자, 어제자로 지금 52,000주가량이 다시 한번 이 신규로 유입이 됐는데요. 자, 결과론적으로 이 단기 투자자들의 기대감, 회복을 의미를 하죠. 그래서 제가 서두에 공유 드렸던 자, 이 한미 정상회담 관련 자, 조선업 모멘텀 그리고 지금 마스카 프로젝트 언급 지금 이 이슈들로 인해서요. 자, 수급이 반영됐을 가능성이 굉장히 지금 현 상황에서 높다라는 건데요. 자, 그리고 지금 이 신용거래라는 게 어떤가요? 자, 일반적인 이 현금 매수보다 공격적인 이 매매 성격이 강하죠. 그래서 지금 단기적으로 앞으로 이 주가 상승 모멘텀을 굉장히 강화시킬 수 있다라는 겁니다. 자, 그리고 지금 잔고율 보시면 어때요? 자, 1%가 채 되지 않습니다. 아직 낮다라는 거예요. 그래서 지금 대한조선 전체 이 유통 주식 대비해서 잔고 부담도 자, 여전히 크지 않기 때문에 정말 과도하게 이 B2 리스크가 없는 상태라는 거죠. 그래서 대한조선 주가가 이 추후에 다시 한번 이 큰 상승을 하게 됐을 때 이 매물에 대한 부담이 제한적일 수 있습니다. 자, 그리고 지금 대한조선을 보면 우리가 8월 1일에 상장을 했죠. 그래서 지금 상장한 일에 보시면 지금 어때요? 자, 지금까지 이 잔고가 꾸준하게 늘어나고 있죠. 잔고가 꾸준하게 상장 이래 늘어나고 있습니다. 자, 그래서 잔고가 이렇게 증가하고 있다라는 건 이 투자자들이 레버리지를 써서라도 매수하겠다라는 의지가 담겨 있는 거란 말이에요. 그래서 지금 이 단기적인 매수세가 굉장히 강해졌다라고 보시면 되는데
자, 그런데 지금 이 신용 매수라는 게 주주분들 어때요? 우리와 같은 이 투자자들에겐 양날의 검이죠. 그래서 지금 이 신용매매 잔고가 자 이렇게 늘어난 것에 있어서 우리가 숙지하고 있어야 될 리스크가 분명히 존재합니다. 자, 그래서 사실은 대응 전략보다 리스크가 더 중요해요. 그래서 우리가 숙지하고 있어야 될 리스크는 자 어떤 게 있을까요? 자, 어제 보면 지금 대한조선의 이 간접 이슈, 이 한미 정상회담이나 이 마스가 프로젝트로 인해서 이 기대감으로 인해 주가가 오를 것이다라고 생각한 투자자들이 이 신용 매수를 이렇게 늘어나게 했다라는 거예요. 이 신용 매수가 이렇게 늘었을 가능성이 굉장히 높다라는 건데, 자, 그러면 어제 고점이 얼마였어요, 주주분들? 자, 보세요. 어제 고점이 얼마였나요? 자, 91,900원이었습니다. 91,900원. 자, 그러면 지금 이 91,900원이라는 구간이 자, 어떻게 전환이 될 수 있어요? 고점 매수세로 전환이 될 수 있단 말이에요. 자, 그렇기 때문에 향후에 이 대한조선이 조정을 받게 됐을 때 이 신용 물량은 어때요? 자, 손절 매물로 바뀔 리스크가 있습니다. 자, 다시 한번 말씀드릴게요. 향후 이 대한조선이 조정을 받게 됐을 때, 자, 지금 이 신용 물량은 손절 매물로 바뀔 리스크가 있다라는 겁니다. 자, 더불어서 지금 어때요? 그동안 이 지속적으로 자, 신용 물량, 자, 신규 물량이 많았다가 자, 저번 주 목요일, 금요일장에선 어땠어요? 신규 상환이 소폭 많았단 말이에요. 그런데 어제 다시 한번 이 52,000주 가량의 이 신규 물량이 늘었다라는 건 지금 변동성이 앞으로 확대될 수 있다라는 신호를 보여줬다라는 거예요. 그러니까 지금 단기적인 이 등락폭이 지금 커지면서 불안정한 흐름을 만들 가능성이 굉장히 높다라는 거예요. 건데요. 자, 그리고 지금 결과론적으로 자, 공여율도 보시면 어때요? 지금 8월 14일에 이어서 8월 14일장에 이어서 다시 한번 15%를 넘어섰습니다. 이 신용거래 사용이 늘고 있음을 보여주는 이 지표다라고 보시면 되는데, 자, 여기서 지금 15%를 넘겨서 이 공여율이 추가적으로 더 오른다면 어떻게 되나요? 이 증권사 리스크 관리 차원에서요, 이 신용 공급을 제한하거나, 자, 우리가 가장 조심해야 될 거, 이 반대 매매 물량이 쏟아져 나올 수 있습니다. 자, 그래서 제가 차트를 보면서 좀 부연 설명드리자면, 자, 보세요. 자, 지금까지는 이 신용 매수 관련한 리스크를 말씀드렸지만 지금 이 대한조선의 재료적인 리스크라고 한다면 자, 주주분들 뭐가 있을까요? 자, 우선 오늘 종료된 자, 이 한미 정상회담 관련한 이 모멘텀이죠. 지금 이 모멘텀이요, 빠르게 소멸될 가능성을 염두에 두셔야 됩니다. 자, 그래서 지금 이 정상회담 그리고 지금 마스가 프로젝트, 자, 지금 이 호재성 이벤트들은요, 단기 급등을 만들었던 이 트리거였단 말이에요. 그래서 실제 앞으로 이 실질적인 수주나 계약 발표가 없다라고 하면요. 자, 향후에 어때요? 차익 매물로 전환될 이 차익 매물로 전환될 리스크를 꼭 숙지해 주셔야 됩니다. 자, 그리고 지금 이 국내 자, 조선업 특성이 뭔가요? 이 원자재 가격이나 자, 환율 그리고 국제적인 발주 동향 등이 있죠. 특히나 지금 이 LNG선이나 이 원유 운반선에 굉장히 뭐예요? 민감하단 말이에요. 그래서 이 대외적인 환경이 악화된다라고 하면 자, 조선주 전반에 이 리스크 요인으로 작용할 수 있습니다. 그래서 제가 항상 이 대한조선 영상에서 말씀드리는 게 뭔가요, 주주분들? 자, 우리가 이 대한조선이라는 종목을 하루 이틀 볼 것 아닙니다. 그렇죠? 자, 하루 이틀 볼 것 아니기 때문에 그동안 주가가 이렇게 지지부진한 것에 있어서 절대 일희일비하지 마시고요. 앞으로가 정말 중요한 구간이다라는 걸 항상 생각을 하셔서 자, 첫 번째 뭐예요? 자, 리스크 요인. 자, 숙지하고 계셔야 되고요. 자, 두 번째 대응 전략 꼭 알고 계셔서 앞으로 수익을 극대화하셔야 된다라는 거예요. 자, 그래서 지금 대한조선 정말 중요한 구간. 자, 앞으로 가장 중요한 것, 이 리스크.
자, 그리고 두 번째 대응 전략. 자, 그리고 세 번째 남아있는 이 대한조선의 재료와 그리고 일정 모든 것들을 우리 정보 공유방에서 다시 한번 공유 드리겠습니다. 자, 우리 정보 공유방 아직 입장에 계시지 않은 우리 주주분들, 구독자분들, 자, 우리 정보 공유방 어떻게 입장하시나요? 자, 상단에 제 번호 올려놨습니다. 자, 010-2485번에 5434번. 자, 상단에 제 개인 번호입니다. 010-2485번에 5434번. 자, 저에게 대한이라고 문자 두 자, 자, 짤막하게 제가 알아볼 수 있게, 자, 대한이라고 문자 두 자 남겨놓으시면, 자, 지금 대한조선 정말 중요한 구간, 자, 리스크 요인, 대응 전략, 재료, 일정 모두 정보 공유방에서 공유 드리도록 하겠습니다. 자, 그리고 추가적으로 타점 타이밍도 공유를 드릴 거예요. 자, 타점 타이밍 공유를 드릴 건데, 자, 어떻게 공유 드리나요? 자, 매수 얼마, 매도 얼마, 가격 안내를 드릴 겁니다. 자, 그래서 제가 이 타점 타이밍을 왜 안내 드리며, 이 타점 타이밍이 왜 구독자분들과 주주분들에게 중요한가요? 자, 결국 주주분들께서 가장 어려워하시는 거 이 타점 타이밍을 잡는 것일 겁니다. 자, 내가 어느 저점에 매수해서 어느 고점에 매도를 해야 되는지 가장 어려워하고 계실 걸 알고 있기 때문에, 자, 대한조선 지금 정말 중요한 구간, 자, 타점 타이밍 공유 드리면서 리스크 요인, 대응 전략, 재료, 일정 모두 우리 정보 공유방에서 공유 드리도록 하겠습니다. 자, 우리 정보 공유방 어떻게 입장하신다고요? 자, 상단에 제 번호 올려놨습니다. 자, 010-2485번에 5434번. 자, 저에게 대한이라고 문자 두 자, 자, 짤막하게 제가 알아볼 수 있게 핸드폰으로 문자 저에게 남겨놓으시면, 자, 정보 공유방 입장시켜 드리면서 타점 타이밍, 리스크 요인, 대응 전략, 재료, 일정 모두 공유 드리도록 하겠습니다. 자, 우리 구독자분들, 주주분들, 제가 항상 강조 드리는 게 뭔가요? 자, 기회와 그리고 적재적소의 타이밍 잡으실 수 있도록 저 김 대표 항상 뭐 하고 있어요? 자, 구독자분들과 주주분들과 동행하고 있습니다. 자, 그래서 우리 정보 공유방 빠르게 입장하셔서, 자, 지금 대한조선 정말 중요한 구간, 자, 손실은 최소화하시고 반드시 수익은 극대화하시길 진심으로 바랍니다. 자, 그리고 이 핸드폰으로 문자보다 더 간편하게 남기실 수 있는 방법 안내 드리면서 오늘 영상 종료할 건데요. 제 영상 하단에 보시면, 자, 더보기라는 글자가 보입니다. 자, 이 더보기라는 글자를 누르시면 파란색의 링크가 하나 나와요. 파란색의 링크 클릭하시면, 자, 뭐라고 말씀드렸어요? 자, 상단에 제 개인 번호죠. 010-2485번에 5434번. 제 번호 자동으로 입력되어져 있고요. 자, 문의 내용만 대한이라고 간편하게 남기실 수 있는 방법입니다. 자, 그래서 이 영상 하단의 링크 어떻게 확인하시냐면요. 자, 보세요. 자, 앞전에 제가 촬영했던 영상이죠. 잠시만요. 자, 보시면 앞전에 제가 촬영했던 영상이에요. 자, 촬영했던 영상 지금 하단에 보시면, 자, 안녕하세요. 주식구단 김 대표입니다. 매일매일 추천 종목, 종목 분석 자료 문자 신청하기. 자, 우측에 말씀드린 더보기 글자 보이시죠? 자, 이 더보기 글자를 누르시면, 자, 이렇게 파란색의 링크가 나옵니다. 자, 이 링크 클릭하시면 제가 뭐라고 말씀드렸어요? 자, 상단에 제 개인 번호죠. 010-2485번에 5434번. 제 번호 자동으로 입력되어져 있고요. 자, 문의 내용만 대한이라고 간편하게 남기실 수 있는 방법입니다. 자, 그래서 제가 이 영상 하단에 이 링크를 왜 올려놓게 되었나요? 자, 평소에 이 핸드폰으로 영상을 많이 시청하실 거예요. 그래서 핸드폰으로 영상을 시청하시면서 보다 더 간편하게 문자 남기시라고 하단에 이 링크 올려놨으니까요. 자, 활용하셔서 지금 대한조선 정말 중요한 구간, 자, 손실 최소화하시고 반드시 수익은 극대화하시길 바랍니다. 자, 그런데 지금 이 핸드폰이 아니라 컴퓨터나 내지는 TV로 영상을 보고 계신다면, 자, 얼른 핸드폰 챙기셔서 제 영상 하단에 뭐가 있다고 말씀드렸어요. 자, 더보기라는 글자가 있다고
말씀을 드렸습니다. 자, 이 더보기 글자 클릭하시면 이 파란색의 링크가 나와요. 그래서 이 링크 클릭하시면 자 뭐라고요? 상단에 제 번호죠. 010-2485번에 5434번 제 번호 자동으로 입력되어져 있고요. 자, 문의 내용만 대한이라고 간편하게 남기실 수 있습니다. 자, 그래서 우리 구독자분들, 주주분들, 자, 문자 한 통 보내셔서 자, 대한조선 정말로 대성하셨으면 좋겠습니다. 아시겠죠? 자, 그래서 오늘 영상 내용도 유익하셨을 거라 보고요. 앞으로도 이 시장 유심히 관찰해서 또 좋은 영상으로 다시 찾아뵙겠습니다. 고생하셨습니다.